ครับ สวัสดีครับพี่น้องป้องปายของบ่าวโดมลูกดกเนาะครับเนาะ มื้อนี้กะบ่าวโดมลูกดกกะมาตัดหญ้าเข้านะครับเด้อพี่น้องเด้อ ตัดทั้งหญ้าทั้งเข้านะครับพี่น้อง เข้าบ่าวโดมหญ้าหลายคักพี่น้อง เอาเบิ่งโลดครับ อยู่ใกล้ริมทางพร้อมครับพี่น้อง โอ้ อยากอายคนครับ เอา เป็นหญ้าผืนน้อยครับที่นี่ หญ้าผืนน้อยหลายครับพี่น้อง มาหว่านปุ๋ยแล้วก็สิตัดครับพี่น้อง ตัดแล้วก็บ่มีหญ้าขึ้นมาอีกกะ บ่าวโดมลูกดกก็สิถ่ายให้พี่น้องเฮาได้เบิ่งอีกนะครับเด้อ อีกประมาณ 10 มื้อครับพี่น้อง ประมาณ 10 มื้อก็สิเป็นแนวใหม่แล้วครับ แถวบ้านเฮานี่บ่าวโดมลูกดกเป็นกะผู้แรกๆนะครับ ที่หว่านเข้าเป็นนาหว่านเนาะครับเนาะ เพราะว่าบ่าวโดมบ่มีเวลามาดูแลมันนะครับ หว่านไว้แล้วก็ฮอดยามตัดเข้าก็มาตัดเนาะครับเนาะพี่น้องเนาะ นี่ก็มาครับเจ้าพลัง 105 ครับพี่น้อง เทรลเลอร์บักยาวครับ เอาไว้ขนเข้า ขนเฟือง ขนฟางอัดก้อนเนาะครับเนาะพี่น้องเนาะ บ่าวโดมก็ตัดไปได้หน่อยนึงนะครับเนาะพี่น้อง ก็ครึ้มฟ้าครึ้มฝนมาแล้วครับ ครับ ตัดไปได้หน่อยเดียวครับพี่น้อง ตัดไปได้หน่อยเดียว ก็กราบขอบคุณ ขอบคุณพี่น้องที่เข้ามาให้การติดตามรับชมนะครับเด้อพี่น้องเด้อ ขอบคุณหลายๆครับ เสียงดังจักหน่อยครับ เครื่องตัดหญ้าเนาะครับเนาะพี่น้อง บ่าวโดมก็บ่ได้ดับ มันสตาร์ทยากเนาะครับเนาะพี่น้องเนาะ ครับ สตาร์ทไว้แล้วก็มาถ่าย ตากล้องบ่าวโดมก็บ่มีนะครับเนาะพี่น้องเนาะ ต้องถ่ายเอง เฮ็ดเอง สวัสดีพี่น้องทุกคนครับ ที่เข้ามาติดตามรับชม ขอบคุณหลายๆ สำหรับคลิปนี้บ่าวโดมลูกดกกะได้อำลาพาจากไปก่อนครับพี่น้อง ขอบคุณทุกกำลังใจ ขอบคุณที่ติดตาม ขอบคุณที่เข้ามารับชมทุกท่านนะครับเด้อ สำหรับคลิปนี้สวัสดีครับ